ใสเกลียดกายชายใสน้ำอ่อนได้หรือยางนาหรือไม่บ่มเพลิงปีเป็นสัญญาสบายสบอดสัญจาถ้าปรุงชีวาบองสายตายโอนเปียเก่งโอนเก่งมันได้ลูกซอใบตรอกลูกลงซาซอจานเรียงเป็นวงจุ้ยเจียสะใสยุ่มยนตรอเจียเล็กจอยรูเมียอ่อนเรงกำปรีบรูเปรียจันทลายเปียนจันบางบันจอลThank you.
នៅចំពោះមួយនេះយើងពិភាក្សាអំពីសំឡេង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 វាតាក់ទងនឹងការយើងនិយាយការនិយាយវាជាការចាំបាច់ចំពោះជីវិតប្រចាំថ្ងៃហើយនឹងពាណិជ្ជកម្មទូទៅចំពោះដែលពួកសិស្សរៀននៅមហាសាកលវិទ្យាល័យសហរដ្ឋអាមេរិកអាជីពជាច្រើនដែលសាលាតម្រូវឲ្យចេះនិយាយភាសាអង់គ្លេសហៅថា public speaking ដូចអ្នកទាំងអស់គ្នាឃើញនៅលើកញ្ចក់នេះបកប្រែជាភាសាខ្មែរគឺការនិយាយសាធារណៈការនិយាយសាធារណៈវាជាការចាំបាច់ចំពោះកិច្ចការរបស់យើងប្រចាំថ្ងៃមិនថាយើងចង់រកស៊ីខ្លួនឯងឬក៏យើងគ្រាន់តែធ្វើការឲ្យគេយើងគួរតែចេះនិយាយនៅពេលដែលយើងអត់ចេះនិយាយដល់ពេលគេឲ្យឡើងនិយាយទោះបីយើងព្រៀងពាក្យក៏ដោយយើងវាអាចភ្លេចដោយសារតែយើងភ័យយើងអាចភ្លេចយើងអាចនិយាយខុសបើសិនជាយើងសម្ភាសការងារឬក៏ឧទាហរណ៍យើងត្រូវការសម្ភាសអ្វីផ្សេងផ្សេងនៅពេលដែលយើងភ័យអាខួរក្បាលយើងនៅវាវល់យើងពាក្យដែលយើងនិយាយមកវានិយាយអត់ត្រូវអ្វីដែលយើងចង់និយាយនឹងវានិយាយអត់ត្រូវនោះឯងដែលវាជាការចាំបាច់យើងត្រូវការចេះនិយាយហើយដោយសារថ្នាក់យើងមិនត្រឹមតែចេះនិយាយធម្មតាទេយើងចង់ប្រើបច្ចេកទេសទំនើបណាបច្ចេកទេសទំនើបគឺយើងអាចសំឡេងពួកអាចសំឡេងយើងត្រូវការមេក្រូយើងត្រូវការសម្ភារៈដូចជា software សម្រាប់អាចសំឡេងរបស់យើងហ្នឹងក៏ប៉ុន្តែនៅពេលដែលយើងអាចសំឡេងជុំការវាលឺខ្យល់ជុំការសំឡេងយើងឮមិនសូវល្អដូច្នេះយើងត្រូវការកែសំឡេងរបស់យើងអស់ហ្នឹងដើម្បីឲ្យវាល្អដូច្នេះចំពោះថ្នាក់យើងមិនតែសិក្សាអំពីកម្មវិធីនិយាយសាធារណៈទេយើងសិក្សាអ្វីមួយជាន់ទៀតដែលខ្លាំងពូកែជាងអាថ្នាក់ហៅថា public speaking នេះដែលសាលាមហាសកលវិទ្យាល័យសហរដ្ឋអាមេរិកតម្រូវឲ្យពួកនិស្សិតទូទៅចេះនិយាយទោះបីយើងធ្វើការឲ្យគេក៏យើងត្រូវការប្រជុំក្នុងក្រុមអីដែរមែនទេបាទអ្នកទាំងអស់គ្នាធ្លាប់ធ្វើការដឹងចំណុចហ្នឹងអស់ហើយនៅពេលដែលយើងធ្វើកិច្ចការអស់ហ្នឹងជុំការយើងត្រូវការនិយាយដើម្បីពន្យល់ចំណុចនេះវាជាការចាំបាច់ទៅហើយយើងត្រូវការចេះនិយាយចេះរៀបចំពាក្យហើយបើសិនជាយើងជាថៅកែក្រុមហ៊ុនឬក៏សមាជិកក្រុមហ៊ុនអីទៅវិញយើងអាចនិយាយសាធារណៈដែលមានមនុស្សរាប់ពាន់រាប់សែនចាំស្ដាប់យើងដូច្នេះវាជាការចាំបាច់យើងត្រូវការចេះនិយាយណាអ្នកទាំងអស់គ្នាស្គាល់ Bill Gates ទៅហើយនេះជាថៅកែ Microsoft នៅពេលដែលយើងបង្កើតវត្ថុអ្វីថ្មីគ្មាននរណាចង់ទិញយើងទេមែនទេព្រោះមនុស្សភាគច្រើនមិនចង់ចំណាយប្រាក់អីទេតើតែយើងពន្យល់គេហេតុអ្វីគេត្រូវការវត្ថុនឹងរើតើវាមានប្រយោជន៍មានគុណសម្បត្តិអ្វីខ្លះរើចំពោះជីវិតរបស់គេដែលគេចង់ចំណាយលុយលើវាដូច្នេះវាជាការចាំបាច់យើងត្រូវការចេះដងរៀបពាក្យចេះរៀបចំពាក្យដើម្បីពន្យល់លក្ខណៈអស់ហ្នឹងហើយបើសិនជាយើងអត់ចេះនិយាយទៅវិញនៅពេលដែលយើងត្រូវការឡើងនិយាយយើងវាចូលភាំងខ្លួនឯងត្រូវការនិយាយចំណុចនេះយើងវារំដឹកអត់ឃើញយើងវាឡើងទៅភាំងតែពីរអ្នកនេះមិត្តភក្តិគ្នាណាអានេះ Bill Gates នេះ Warren Buffett នេះសតាពួកថៅកែដែលមានលុយរាប់រយកោតណាអានេះមិនលៀនទេចូលដល់កោតទៅហើយចូលដល់កោតដូច្នេះវាជាលក្ខណៈមួយយើងគួរតែសិក្សាពីបុគ្គលដែលមានលុយរាប់កោតអស់នេះមែនទេ
ยังมังกูจำนายเปลศักษาปีบุกกลโรคตามาไทยสำหรับมวยไทยจนจำกระเปียโนเรโดยฉะนั้นปู่ได้มีลอยรอบเก่านี้ปัจเจกเทวไว้เต้ามายางไงบางเกอไอคลายเตจีสุดไทยโดยฉะนั้นโดยฉะนั้นยังจำนายเปลศักษาปีปุกเกโกเวียมังคาเปลเลยนักจุงกายังเต้ากาลางในใจโดยฉะนั้นโดยเนี่ยต่อเนี่ยเคยนี้ยังเต้าแต่กาเต้ากาเจนี่ยัยไอ้นี่สตีฟจ็อบส์เท่ากับแอปเปิลอันนี้กาละไอโฟนจันปิชนามปีปอนปรัมปิวให้เราไปพบโลกเต้ากาตูรุสามนี่เราปูตูรุสามมีนรู้จะให้มนชนามปีปอนปรัมปิวไม่ได้ตูรุสามได้ยูจังให้ได้จำมาปลาในเต้านี่ไอ้ได้จำนวนสำคัญยังเจอการปัญญโยสาธารณะปัญญโยปิภพโลกอมปีวัฏโธได้ยังบังกาเนี่ยได้ยังบำรองลูกเอาปิภพโลกเนี่ยไอ้นี่สตีฟจ็อบส์ไงกาลาแมคบุ๊กจิงลูกดมบงใส่เรื่องตะมวยยังได้ก็จะยังปัญญโยปิภพโลกให้ได้เกี่ยวกับการแมคบุ๊กนั่งก็จะยังแจกต้องเรียบเปียนังปัญจุลแหลกนะอ๋อนังไอจงการเทียดโดยเนี่ยต่อคือเคยนี้ยังเต้ากาลางเลือชาเนี่ยไอมันนึกรอบปวนรอบไซน์อาจรอบเลียนจำสับยังโดยเฉพาะยังในยีคอยังในยีเต้าไออ๋อนังวิจังมาปีมวดครูนายนังไงโดยเฉพาะวิจิกาจำบาดยังเต้ากาเจนในยีสาธารณะไอ้นิสลาในสารอดอเมริกโดยเนี่ยต้องออกเนี่ยเคยนี้คือกิจกรรมบงเรียนปุณิสัตอ้อยเรียนในใจนะฮะไฮทอมนายังในใจมันไม่ในใจอัดกุมรัตเต้คือเตียงนิตี้อันจังไฮบางขนมถนัดยังลมฮัทยังเมียนนิตี้กำหนดระบวีโดยจงการปุษสาในใจดับในตีจงการอาในใจดับปีในตีจงการอาในใจดับพรำในตีอันนั้นเรื่องครูนายเลยรีบจำเปียอย่างไม่ลำรองกับมอยหัวในตีระบวีนะโดยเราเลิกกันจากนี้เนี่ยต่อคืนเคยไงในสตราจาเก็บเตียงในตีนั่งรู้จะหายหายจองจำอาถนัดยังนี่ยังมันแต่เรียนดังปีกราวเกเรทอมมาดาบาภายนาการบอยังเตรกาประกวดจิมวยปิภพโลกวิเชียยังตัวแต่สมาเกหรือโกลเลปีเกมันเนี่ยมันอาจนึกกราวเกบ้านได้อ่ะนั่งยังรถปีกราวเกเราหดรถตอนเกเรดูใช่ยังจองมาหน้าวิเชียยังสมาเกหรือโกลเลปีเกจังไห้บางทีจิกาจำบาดยิงตะกาปราบบรรจัยกิเตตุมเนอปอเนี่ยนึกไปได้ยิงล้างในเย่ดูใช่ไหมมีแนบเซิงกีดอลเมโครดอลไอเอายิงรู้จะหายยิงครวนแต่เจนในเย่ต้องเรียบเปียตามมาไว้ได้จัดยิงจังในเย่นั่งก็ไม่ได้นักนองถนัดยิงศึกษาไว้ไทม์มวยชวนตีโดยยิงเต้ากาเจ็บปลาอุปกรณ์ตุ่มเนิบวิจิกาจำบัดเถอะยิงเต้ากาเจ็บปลาอาวุธตุ่มเนิบอ่อนนั่งอาวุธอ่อนนั่งโดยเจียถนัด NLE บ่อยยิงงถนัดเพลงถนัดเซ็งทีเดียวยิงจิกาจำบัดยิงเต้ากาเจ็บอัดสำเร็จบ่อยยิงไอจงกายิงอัดเตยยิงในยี่ข้อสำเร็จยังหรือจอลเวียมันเซอร์ละออนุไอในวิจการจำบัดยังตรกาปราสมพิระตุมเนิบในจุมพูกจองคราวนี้ยังนั่งศึกษาการปฏิกายสำเร็จกับเอาหรือจอลวิจิมวยนี้ยังตรกาเวียสำหรับแอดลมหัดถนัดยังกรรมธิการสำเร็จยังบานศึกษาปีมนรุ่ยมาค่ายในฐานะ NLE ในเมเรียมวยในยังครวนแต่ศึกษากรรมธิมวยเตี๋ย
ដូច្នេះយើងចេះកម្មវិធី2យ៉ាងកម្មវិធីកែសំឡេងយើងអាចប្រើកម្មវិធីកែវាក្នុង DAW ដូចជា Ableton ឬក៏ Presonus ឬក៏យើងកែវាផ្ទាល់នៅក្នុង DaVinci ក៏បានដែរកម្មវិធីកែសំឡេងវាមានច្រើនលក្ខណៈដូច្នេះនៅមេរៀនយើងមួយនេះយើងសិក្សាមួយយ៉ាងដើម្បីកែសំឡេងកុំឲ្យឮខ្ចល់អានេះចំណុចសំខាន់ដែលពួកសិស្សជាច្រើនមានបញ្ហាវីដេអូឮខ្ចល់យើងត្រូវការបំបត្តិអាខ្ចល់ហ្នឹងដើម្បីយើងសិក្សាចំណុចមួយនេះយើងនឹងយកសំឡេងរបស់សិស្សតារាណៃតនៅខេត្តបាត់ដំបងមកសិក្សានេះសំឡេងដែលសិស្សតារាណៃតសំឡេងធាតដើមអូអានេះមានអីកពេកកពោកអញ្ចឹងគ្រូបដាច់អានេះសិនអានេះមិនធាតដើមទេវាកពេកកពោកចេះចាំបន្តិចអ្វីអ្នកទាំងអស់គ្នាឃើញនេះមួយនេះគឺសំឡេងធាតដើមរបស់សាដារ៉ាណៃតសំឡេងអាតអ្នកទាំងអស់គ្នាអាចឃើញវាឮតិចយូឥឡូវយើងនឹងចាក់ស្ដាប់ដើម្បីអ្នកទាំងអស់គ្នាឮសំឡេងដើមនេះមីណកអូនទេណាស្រោអ្នកទាំងអស់គ្នាស្ដាប់ឮដែរយើងអាចឃើញសំឡេងតារាណៃចាប់ផ្ដើមច្រៀងហើយក៏មិនដែរវាឮតិចពេកមែនទេអញ្ចឹងយើងដោះស្រាយយ៉ាងម៉េចទៅនៅពេលដែលយើងអាចសំឡេងអាបន្ទប់របស់យើងហ្នឹងវាមិនដូចអាបន្ទប់ស្ទូឌីយោពួកបើយើងបើកមេក្រូខ្លាំងពេកវាចាប់ខ្យល់ណាចាប់ខ្យល់អាសំឡេងពីកុំព្យូទ័ររបស់យើងឬក៏សំឡេងចរាចរណ៍នៅខាងក្រៅយើងអត់ចង់បានអាសំឡេងអស់ហ្នឹងយើងមិនចង់បានសំឡេងចរាចរណ៍យើងមិនចង់បានសំឡេងកុំព្យូទ័រអាកង្ហោកុំព្យូទ័រអានោះវាជាការចាំបាច់ហើយវាអាកង្ហោវាត្រូវការដើរក៏ប៉ុន្តែយើងពេលអាចសំឡេងអត្ថាធិប្បាយឬក៏សំឡេងច្រៀងយើងមិនចង់បានអាសំឡេងអស់ហ្នឹងយើងចង់បានតែសំឡេងចេញពីមាត់យើងមួយមុខដូច្នេះយើងត្រូវការបន្ថយអាមេក្រូរបស់យើងហ្នឹងយើងចង់បានតែសំឡេងហ្នឹងទេក៏ប្រែនៅពេលដែលយើងបន្ថយដូចអ្នកទាំងអស់គ្នាឃើញនៅលើកញ្ចក់នេះយើងវាអាចរួចហើយសំឡេងយើងវាឮតិចពេកមែនទេដូច្នេះដើម្បីយើងដំឡើងសំឡេងក្នុងអានេះ Presonus version 7.3 យើងអាចយកព្រួញរបស់យើងនេះមកដាក់មកដុំជួរខាងលើនេះណាเกมខាងលើនេះដាក់កន្លែងណាក៏បានដែរណាដាក់ដើមទីនេះក៏បានដាក់ខាងនេះក៏បានក៏មិនដែរយើងចង់ដាក់វានៅ game ហ្នឹងបច្ចុប្បន្ននេះអ្នកទាំងអស់គ្នាឃើញព្រួញនៅពេលដែលយើងយកអាព្រួញរបស់យើងនឹងមកហ្គេមនេះអ្នកទាំងអស់គ្នាឃើញវាคล้ายទៅរូបដៃដែរនៅពេលដែលคล้ายទៅរូបដៃយើងចុចកណ្ដុលខាងឆ្វេងចុចខាងឆ្វេងរុញទៅលើអ្នកទាំងអស់គ្នាឃើញអីនោះអាហ្នឹងយើងដំឡើងសំឡេងឃើញហ៎ហើយចំពោះអា version 1នេះវាអាចតម្លើងបាន24 decibel អាលេខនោះហើយទូចពេកអ្នកទាំងអស់គ្នាអត់ឃើញលេខនៅគៀនអាមរៀមកណ្ដុល24 decibel គឺវាតម្លើងខ្ពស់អស់លេខយើងតម្លើងខ្ពស់អស់លេខហើយវាបានប៉ុណ្នេះឯងហើយឥឡូវយើងចាក់វាស្ដាប់ម្ដងទៀតវាឮយ៉ាងម៉េចដែរមីណកអូនទេណាស្រងពីស្អីឃ្លៀតកាយអ្នកមកនេះអាចឃើញស្រីនឹងអូនដែរគឺឮខ្លាំងជាងមុនមែនទេលើកមុនអាម៉ៃរបស់យើងនៅចំណេះហេឥឡូវវាអាចឡើងដល់នេះហើយហើយយើងក៏អាចឃើញកពុកពពុកនេះដែរ
วีคลังจึงมนมีมนอยู่เมื่อคืนเด้ถ้าโปรชีวาก็มันได้ปัญหามวยยังลึกชอคลังเป้มันนะชอเป้ยังดำลางสำเร็จบ่อยเยอะวีจับมาน่ะตั้งชอพองแล้วยังสามามาดำดำกันไรนี้มนสดรานายจับดำเฉียงปิดตรำในเต๋อคือจับดำเฉียงนะตรำกระโปงกระโปงเลยตัวชนะไปยังอัดอธิบายแล้วก็ยังอัดเฉียงยังจังอัดไปหลบวินิตีหลบวินิตีนั่งยังก็ม้อยมอดสังเกตเอาชึ่งดับใบยังศึกษาอมปีสำเร็จบนตุบยังอัดนั่นไงวิลึกจอลไอคลาดูใช่ไหมยังจองอัดวิจาวไปหลับวินิตีอัดจาวจังเต๋อรุ่ยให้จำยังจับดาวชี้เรียงนั่งบัสันจียังชี้เรียงหรือก็บัสันจียังอัดทันทีใบยังอัดวิจาวหลับวินิตียังเต๋อจังจับดาวอัดทันทีใบแล้วเป็นได้ยังโยกวีตกัดโตกัดไอ้อันนั้นยังอาดำรำเบียบานได้ไม่เนี่ยจำนวนในสำคัญปรุยังเตรากาศักษาชอได้วีลือในขนมบรรทุกยังอาดนั่งดำใบยังคงจัดเวียไอเหล่ายังนั่งจะกันไลน์นิสับไปยังเมลโดยเฉพาะวีออกกูมีนไอได้ไม่เนี่ยปู่ประตูวีตรองไงฮะปู่บ่าวยังเคยประตูวีกระเปกระโปกแก่มาในทางวีมีนสำเร็จไงถอยมาประตูไปตรองโดยฉะนั้นวิลึกจอลนะไอ้เปยังจะเนี่ยสังออกนี่ปีนัดเมื่อกลายนี่ยังเคยหยาไม้บ่วีรถจอลางจอลางไปวิรถจอลางนั่งมาในทางวิลึกจอลเลยโอเคยังนั่งจะนั่งต้องเคยนะถอยมาเนี่ยสังออกนี่ไปสนับหรือก็ไม่ได้ยังอาเคยนี่เนี่ยวิมีงจอลผู้บ่าววิอัดมีงจอลเวียดเวียดเทอมีนไอ้ตังอ๋อเวียดเทอมีนจังเพลิงเลยมาต่อทำนี้จับพนาอมสำเร็จเชียงไงไอ้เนี่ยออกที่ไอ้เคยเนี่ยนั่งอดได้หรืออย่างนั้นดูเช่นไอ้ไว้เนี่ยออกที่นี่ลือนี่คือสำเร็จทิศดาวมรบสตรานายปัญหาทมได้เวลึกชอลกันไลน์นี้นึกเป็นได้ยังอัดเชียงรุกอัดอธิบายนั้นอัดชอลนั้นเวียมอกลีลำจมูกสำเร็จบ่อยยังมานะโดยเฉพาะยังอัดจังบางชอลนู่นเลยยังจังบางแต่สำเร็จสดอาการบางที่ได้ยังอัดสำเร็จสดคือยังอัดขนมสตูดิโอนะปัญหาทมยังเวียขมิ้นประซองสตูดิโอไม่ได้หรือก็บางยังมันจองซองคลุนไอ้ตัวแต่ยังเติมสตูดิโออันนั้นยังจูลสตูดิโอหรือบอกเก้แล้วยังจูลเก้มันเอายังปราวเตะเลยในอาเมริกันยังมวยนี้ยังดอสไลปัญหานั่งยังมาเติมสตูดิโอยังมาซองสตูดิโอไอ้เลยยังอาไกสำเร็จนั่งบ้านดอยบมบัดอักชอลังยังมันจองลึกชอลังหาลัตพอลวีโดยในขังกราวเนี่ยเดี๋ยวต้องขยันจำสตาร์บขังกราวมวยนี้ไกรุยเฮยนะอันนี้ทิศดาวอันนี้ดาวนะกราวนี้นะขังกราวนี้คือไกเรายังสตาร์บขังกราวนี่มาแสดงวีลึกอย่างแบบเด้อคุณให้จำยังเปรียบเทียบขังเลอดาวนะดูใช่ไหมดาวมีงดาวเวียทันเล็กมวยย่ออันนี้เล็กปีเรื่องเนี่ยจอกเนี่ยจำสนามอันนี้อากายรุ่ยเฮยมีนักอ่อนเตน้าสรองปีใสเกลียดกายชายใสนั่งอ่อนได้หรืออย่างนั้นหรือมวยบองเพลงปีเป็นสัญญาสบายสบอดสัญญาถ้าโปรจีวาบองสนายตายโอนก็ไม่ได้เนี่ยต้องออกเนี่ยคือไงสำเร็จ
ทียดน้ำตีมวยไปลึกชอนะโดยอากาศนี่ได้ยังลึกชอบ่อยเยอะอดลึกชอไปยังกายไปหายจำนวนสำคัญตีปีสัตว์ร้ายในที่เรียงอัศมาโดยเนี่ยต้องเรียกเคยเนี่ยอากาศไปกระโปงไอ้กลายคลาดลึกคลังมันเนี่ยกลายคลาดลึกติดกลายคลาดลึกคลังกลายคลาดลึกติดคลังติดคลังติดเนี่ยต้องเรียกอ่านเคยเนี่ยเวกับไปกระโปงไปกระโปงเป็นยังไงเนาะรอต่อไปเวกับโปกปัวบานในฐานลือคลังไอ้ว่าเวกับโปเตี้ยหรือติดใจอันนั้นยังงี้โยเลยอันจังไห้บานไก่นี่นะเนี่ยต้องเคยนี่กรุกไก่อะไรหรือติดต่อเวคลังมานะหรือติดไอ้คลังมาอะไรคลังอันเจ้อะไรคลังคลังเป๊นะโดยอะไรนี่คลังเป๊มันทอยเวียมาเวงโดยเนี่ยต้องเคยนั่งไฮจนหลอกเปียชี้ยงธรรมดาเนี่ยชี้ยงกุตรากาดอต้องหามได้ไม่เนี่ยอะไรครูซูมนี่โจลติดแล้วก็เคยเนี่ยโดยสดารานัยชี้ยงปีจนหลอกนี้มากันในนี้มันตรากาดอต้องหามบัวบ่าวมันดอต้องหามันนั่งเนี่ยบาดเจิงดูโต้งมาเลยอะไรยังจะสนับมันติดยังจะสนับปีตรำนี้มาทำนี่จ้ะจำดับใบเนี่ยต้องเอาคนนี้ปีนัดสนับกันไล่เนี่ยบ้องสไนตายโอนเปลเก่งโอนเก่งมันได้ลูกซอสโรไม่สโรวันเนี่ยต้องเอาคนนี้ลือไอ้เด้เนื้อเปลได้กันไล่ดอกตาหามอัดลือดอกตาหามเด้ไม่เน้บางยังสนับอาทิตย์ดาวมือลือลือดอกดังหามนั่นโดยนั่นจะล็อกอะไรเนี่ยอันนี้ดอกดังหามอันนี้ดอกดังหามไอ้นางกันไหนเอาจากจะล็อกนั้นคือยังตรากาดอกดังหามมาหนังเวททอมนะบางยังมันดอกดังหามยังเวดูบาดจึงไงไม่นะโอเคยังมาสนับอะไรนี่เว้ยไอ้เนี่ยต้องเอาคนนี้อาจปีนัดเมื่อหลากอะไรนี่ก็เคยไงดูใช่ปีนัดเมื่อหลากหลายจะล้อนั้นกันหลายในดอกต่างหาอมจึงลือได้นะโอเคยังจัดสนับกันหลายได้ตรากาปีนัดนั่งปีนัดเรียกหลายเนี่ยสนับปีนัดสนับภายนั่งปีนัดไม่บอกเรียกหลายเนี่ยยาสบายสบายสัญญาถ้าโปรชีวาบ้องสนายตายโอนเปลเก่งโอนเก่งมันได้แต่ก็เคยลือได้จอโบอันนั้นวิจิตรมาชีดได้ในเปลได้ยิงเชียงจับมวยเคลียยังมันตรากาดอกต่างหามาดองปัญหาทอมเปลยังดอกต่างหามนั่งไมโครนูเวียอัดต่างหามยิงนั่งไงยิงออกจังบ้านสำเร็จดังหามยังดอกนั่งจังไอ้บ้านครูกายเวียกันไหนก่อนนี้โดยเนี่ยต้องเอาคนเคยนี้กันไหนก่อนนั่งสัตย์ยังกายกับเอาหรือดอกดังหามไหมน่าทรัคมวยนี่มันครูพดเวียเตอร์ปัวใบตองนี้อันนี้เทียดดาวกายหายเรื่องปัวสวายใจงี้สู้ยังนี่ใจขี้นี้กรรมธีโดปัวทรักไอออนนี่อันนี้นักเมย์เรียนจากระบบเยอะเด้โดยเฉพาะเนี่ยต้องเรียนเมื่อเพลย์ลิสต์ sounder นั่งยืมบานไปเพื่อสาจำนวนนั่งออกรู้ได้เมื่อเพลย์ลิสต์ sounder คืนกรรมธีโดปัวใส่ออนนี่ให้โดยเฉพาะไว้ได้ยืมศึกษาปีมนุษย์มาให้ยืมมาจำนายไปมาเพื่อสาขนมเมย์เรียนในเตียนโอเคเรายืมนั่งจะปีดามตีจะกันไรเนี่ยกันไรอดมีนไอซ้อเนี่ยยังเมื่อเคยมีนไอซ้อก็มันได้ไปยังปีนัดไม่บอกเวียนี่ยังอาจลือชอลนะยังอาจเคยหายนั่งลือชอลชอลไปลือมันคลั่งเลยก็มันได้เวียนละมุมได้เวียนโคตรสำเร็จยังนั่งไงยังไปยังนี่ยังปีจำรันเมียวิ้งยังจ้องบ้านอ่ะมีสดอ่ะมันเนี่ยมันจ้องบ้านอ่ะมีคลายคลายนู่นเลยโอเคยังนั่งจะอันนี้สตาร์ทปีนัดเมื่อไม่ต้องบอกวีเนี่ยอย่างก็เคยเคยไงนี่ก็ชอบแหละเนี่ยวีอัตรามีนไอ้ต่างอ๋อไปผู้ไอ้ยังมันตอนมาเนี่ยยังมันตอนมาเฉียงไอ้พองเนาะ
อันนี้ไอ้ได้สำเร็จยังอัดอัดละอก็มาได้โดยสารปัญหายังอัดมีนสตูดิโอตัวแต่ยังแจ้งไกลเวียครุ่นไออันนั้นยังมาจำนายลอยชราอันก็ยังอาจอัดสำเร็จยังบานละอได้ในอเมริกามวยนี่ยังนั่งปลาอาการบางทีกายโดยเนี่ยต้องเอาคะแนนในเวียนมีนชราอย่างนะจมพัวไปซ้อนในสิเวียเอายังกรรมพิธีชราองค์กายจมปัวเมเรียนยังมวยนี่ยังเรียนปราเกตจมปัวปัวซะได้ปราอาเวอร์ชันมันอ้อลอยเมื่อละอาพลักอินเวียฮาวเอ็กซ์แปนนะเอ็กซ์แปนจมปัวอาเวอร์ชันได้ยังติ้งยังอาจปรา expand นี่ก็บ้านยังอาจปรา gate นี่ก็บ้านนังเมเรียนเยอะยังนังปรา gate นี่กรรมที่ปราเวียสดิ้งแต่คะแนนไงเวียมันโดนคะแนนมาโรยเพียโรยเลยก็มันได้ยังศึกษาตามมวยนี่แล้วเนี่ยต้องคะแนนเจ๊กไก่มวยนี่ได้ไอ้แล้วยังนังเรียนปรา gate เนี่ยต้องคะแนนอาจจอด f ปรามF5 ដើម្បីយកបើកអាផ្ទាំងនៅខាងស្ដាំនេះយើងប្រើ effect របស់វាឬក៏យើងអាចទៅ menu នៅអាម្ដុំខាងលើយើងចុចអា view នេះហើយនឹងយើងទៅ browser នេះឬក៏ផ្លូវកាត់ F5 ណាដូចជាដល់មកតបអ9នេះពេលយើងចុច F5 អ្នកទាំងអស់គ្នានឹងឃើញអ្វីលោតចេញមកនៅផ្ទាំងខាងស្ដាំនេះនៅពេលវាចេញខាងស្ដាំនេះយើងចង់ទៅ effect ណាខាងលើនេះ effect នៅពេលអា effect ហ្នឹងយើងនឹង y expand ពេលយើង y expand អញ្ចឹងទាំងអានោះអ្នកទាំងអស់គ្នាមើលឃើញអត់យាអា ex pand ហ្នឹងវាចាញ់អានេះមក expander នេះអាហ្នឹងអាចំពោះអា version មិនអស់លុយវាមានអា expander ហ្នឹងនៅមេរៀនមួយនេះយើងរៀនប្រើ gate ណាយើងវាយ gate មកដូចអ្នកតោះគ្នាឃើញនៅលើកញ្ចក់នេះ g a t e ហ្នឹងពេលយើងវាយ gate អញ្ចឹងទៅវាលោតចេញមកនេះឃើញទេយើងចង់បានអាទី1នេះវាមានស្អីអញ្ញាញច្រើនទៀតអាហ្នឹងខ្លួនឯងចំណាយពេលចុចលេងខ្លួនឯងទៅក៏មិនដែរយើងចង់បានអាមួយលើគេបងអស់ហ្នឹងយើងគ្រាន់តែចុចអាហ្នឹងណាចុចវាឲ្យអូសចុចអាហ្នឹងឲ្យអូសទម្លាក់លើនេះដូច្នេះយើងនឹងធ្វើជំហានហ្នឹងចុចអូសទម្លាក់លើនេះដកដៃវាមានស្អីលោតចេះចេញមកហើយនៅពេលវាលោតចេះចេញមកយើងចាក់អានេះស្ដាប់បន្តិចអាកន្លែងតទេនេះមែនទេអាកន្លែងដែលយើងមិនគួរមានសម្លេងអីទាំងអស់ក៏មិនដែរបច្ចុប្បន្នវាមិនឮសម្លេងខ្ចោលមែនទេដូច្នេះយើងចាក់វាស្ដាប់ហើយនឹងពិនិត្យមើលអាម៉ៃករបស់វាអូអានេះកបតអ្នកទាំងអស់គ្នាមើលឃើញណាយើងចាក់ស្ដាប់កន្លែងនេះអ្នកទាំងអស់គ្នាពិនិត្យមើលម៉ៃវានេះណាឥឡូវយើងចាក់តែប្រហែលឃើញម៉ៃវាដែរនេះយើងអាចស្ដាប់ឮខ្យល់អានេះអា headphone របស់គ្រូអាចឮខ្យល់នឹងអ្នកទាំងអស់គ្នាស្ដាប់ឮឬអត់យើងអត់ចង់បានអាខ្យល់ហ្នឹងមែនទេព្រោះអាខ្យល់ហ្នឹងវារំខានដល់អាសំឡេងរបស់យើងនោះដូច្នេះយើងអាចប្រានេះដើម្បីយើងបន្ថែមបន្ថយឲ្យវាកាត់ខ្យល់នឹងប្រមាណណាដូច្នេះយើងមូលវាសាក់ទៅដឹងគ្នាឲ្យពោះបន្ទប់យើងនិមួយនិមួយវាខុសគ្នាមែនទេដូចបងអ្នកតោះគ្នាអត់សំឡេងនៅបន្ទប់បាយវាខុសផ្លែកពីយើងអត់ក្នុងបន្ទប់ដេកវាខុសពីបន្ទប់មួយទៀតពីព្រោះអីអាហ្នឹងអាលក្ខណៈសំឡេងធ្វើដំណើរហើយវាទៅបុកចិញ្ចាំងហើយវាមកជាប់នៅក្នុងមេក្រូរបស់យើងនោះដូច្នេះយើងត្រូវការសរេដៃអាហ្នឹងតែយើងសរេកន្លែងហ្នឹងអូខេយើងនឹងរៀនសរេយើង
จะเวียปีดามตีให้นั่งยังมอมมูลกลายนี้ยังมูลบรรดายังเมื่อในบรรดาปุยโกกาบ่อยยังบัดสันจียังอัดเชียงอัดยัยไอพองเวียกูเบียนไม้ได้เวียกูตาสโรว์ตามรองนะโอเคแล้วยังนั่งจะมาลองเทียดให้ยังมอมมูลอันนี้ยังตำลาอังเอาเวียกัดตำลาอังติดเทียดตำลาอังติดเทียดยังปีนัดมาลองเทียดนี่ไอ้ได้จำหน่อยสำคัญได้ยังเราอัดวิจารภายดับวินิตีดับใบยืนปราสัมพีเรอเนี่ยกายสำเร็จระบอยืนเนี่ยก็ยืนนั่งจัดสามลองเทียดอันนี้ยืนนั่งลือยืนบันไทยติดเทียดให้เนี่ยออกนี่อาเคยเนี่ยประตูตรองเนี่ยอันนี้อันจอลผู้ยืนออกมาในเย่บ้านเชียงไอพ้องวีอากูมีนดำมาดองมีน่ายืนถอยมาคลอยมาลองเตี้ยต่อเคยเคยเนี่ยถ้ายืนอายปีนัดเมื่อเนี่ยสเลงยืนออกมีนเลยไม่นะไอ้นั่งยังอาเสรียกราวในไทม์ทีสนะดูชนะครูนายมูเลงเด้อดังมาใจมาใจอันนี้จองจ้ำเมโครนิมุยนิมุยบนตุบนิมุยนิมุยเวียอัดสำเร็จยังขอขอคณีดูชนะยังมันอ่านในใจโยเสรีเล็กดักมาเพย์ปีวิจมีนนะเต้าไอ้เวียมันอ่านจังเลยไปปุ๋ยเมโครยังขอคณีเลิกเปย์ได้ยังอัดสำเร็จยังอัดนักบรรทุกนี่เวลือขอพลายปีบรรทุกนู่จังให้บ้านยังเตรียมการมูลให้นักปีนัดเมื่อหลังไม่บ่อยยังนะโกกาบ่อยยังคือยังจ้องบ่มบัดชอลนั่งยังจ้องตกตายสำเร็จเชียงนี่ได้นะแล้วยังถอยกลายบรรทัดจะสามมาลองทีส์แล้วต้องเคยเวียดอะไรเยอะหากว่ายังจ้องบัดเวียยังจอดโกนตูเนี่ยดำไปยังเปรียบเทียบเวียนะโอเคยังประชบอันนี้เอาเวียถอยคราวนิดยังจอดบัดแล้วต้องเคยหมายเวียตะกบูเลยนะหมายเนี่ยยังจอดมาขึ้นเคยเวียกำจัดชอลลังเลยยังบัดเคยลือชอลวิ่งเลยยังบ้าเคยเวียกำจัดชาวลังนะมาดอลนี้จับตามชีเรียงไงมีนักอ่อนเทน่าสร้องปีใสเกลียดกายชายใสนั่งอ่อนได้รืออย่างนั้นหรือมวยบองเพลงปีเป็นสัญญาสบายก็ไม่ได้แหละต้องเอาคนนี้อาจโยลาจำนวนนี้เท่าดำไปยังบอมบัดจอตีมวยยังตรกะอัดยังยังอัดจอลไปดับวินิตีอะขมาตียังดำไปยังเมียนออกกะอาจปีนัดสลับจอลให้นางปลาสัมพีเรอในวิจุยกายสำเร็จระบอยยังนะนักเปย์ได้ยังกายกลายนาวิออยมูลมูลเลงซาเด้อนะอันนั้นเกมันยกยังเตอร์ไวจอลอะไรนะไม่ได้เจ้าตัวเวียซาเด้อดังคณีโดยฉะนั้นอันนี้เทียดดาวอันนี้กายรุ่ยหายสำเร็จสดารานัยโดยขณีกรณาคังคราวนี้ครูบรรทายมา EQ นั่งยังไปเพียรสาเมเรียนมนรุ่ยหายบ่ามันดังอ่ะ EQ ดังไอเดเมอร์เมเรียน NLE หายดังทัวร์ลมฮัทบ่าปิดจีจองเจเมนโดยฉะนั้นคังคราวนี้ครูบรรทาย EQ บรรทายบำบัดชอลังนะปราเกตโดยเนี่ยต้องเคยมันนั่งบำบัดชอลให้นั่งกายสำเร็จกุมเอาลือดดอกต่างหามุให้โดยสากันไหลคลาได้เสดารณัยชีเรียงอัศมาโดยเนี่ยต้องเคยเนี่ยเค
ึ้นกระเปกกระโปกเว้ยอากาศไล่ลือติดเป๊กครูดมลางวียนใจมาเคยเนี้ยอันนี้ลืออัดสมาร์ตดมลางวียนใจอันนี้ดมลางตีนะเพราะฉะนั้นโดยเนี่ยต้องเนี่ยเคยเนี่ยเลิกกันเฉพาะในอันนั้นวิจิตรทอมาจีดเนี่ยชี้เรียงได้ปูนเอาไปได้ยังชี้เรียงยังเตาการดอกต่างหามยังจงการยังอดดังครูนไอสำเร็จยังลึกติดลึกคลางเนาะอันนั้นวิจิเพระกัดรบเนี่ยเลี้ยดำใบกายสำเร็จเอาปีรูเอาล้อแล้วขณะอันนั้นอันนั้นไงนะภาษาอังกฤษว่าฮาวทา recording engineer ปูอาอันเนี้ยเลียอันเนี้ยอัดนั่งเนาะเป็นมีนาเนี้ยเชียงนุ่มเซงเป็นมีนาเนี้ยเลียนุ่มเซงมันนะเนี้ยเลียฮาวทา mixer ด้วยก็จงการเนี้ยต้องที่อาเคยนะว่าฮาวmix engineer อันนั้นอันเนี้ยเลียอยู่ด้วยฉะนั้นอันเนี้ยอัดนุ่มเซงอันเนี้ยเลียนุ่มเซงนะบันเนี่ยต้องเสียจังดังเมื่อละบทจำเรียงระบำอะไรเจอโดยไมเคิลแจ็กสันนะโดยปู่อาศิลปะกอระบายอ่อนนั้นเกย์ปรับชูนึงนั่งแต่หายเนี่ยนานเนี่ยเลียเนี่ยนานเนี่ยอัดเนี่ยนานเนี่ยเล่นกีตาร์เนี่ยนานเนี่ยเล่นสโควเกย์กอดไอเกซ่าอ่อนนั่งเนี่ยโอเคแล้วยังปีนัดสนามข้างคราวนี้อันนี้ยังลีรุ่ยหายสเลงบอสดารานายนะยังสามติ๊กจำยังไมค์นี่มีนักอ่อนตีน้าสรองปีใสเคลียดกายชายใสนังอ่อนได้รึยานาหรือมวยบองเพลงปีเป็นสัญญาสบายสบอดสัญจาดอกเปยยังลีเพลงคือลือดูชนัยมีนักอ่อนเทน้าสรองปีใสอู้ฉลอมบากอะขังเลินในพองบัดเลินสันมีนักอ่อนเทน้าสรองปีใสโอเคยังไปคณิตสันไทยนี้จำไทยคราวยังศึกษาไว้โลไทม์ทีทบันเนตต้องคณิตมีสนัวไว้อาจจะเสียสุขน้องเวทีการ์ดจะปวดตุสนาจนได้เมื่อเรียนออนไลน์ให้จองจำรานวิจิออนไลน์ได้อาจจะชมเรียนเขียนบทเรียนมันยกโลยจำบดองนี้ไอ้เอาแต่แจนิจัยให้นางสดเสอสอกมาการปฏิจจชมูกันในน้อง YouTube Description ใครนี้ก็จีไทยอาทิตย์ตีพรำขายกัญญาชนำปีปวามาเพยมวยขยมเกียสุขาสายจังปีรวัตที่นี่ฟินิกส์อาริโซนาในสหรัฐอเมริกอารุณสุสไดสายวันสุสไดรีไตรสุสไดสมจมเรียบเรียง